สวัสดีจ้า พี่น้องป้องปายเบิดสุผู้สุคน มาค่ะ มื้อนี้มากินก๋วยเตี๋ยวเส้นเล็กต้มยำนำยายน้อย แซ่บแซ่บ มาค่ะ กำลังหิวพอดี ต่อนเห็ดหอม เอาต่อนใหญ่ๆ เลยค่ะ นี่ค่ะ ต่อนเห็ดหอม หมากพริกยายน้อยก็ใส่ไปแด่แล้วล่ะ เหลือนิดนึงใส่เบิดจ้ะ เส้นเล็กนี่มันอยากอืดไว แป๊บเดียวมันก็อืดแล้ว ร้อนๆ เลยเด้อ คะน้า คะน้ากรอบ ป้าเลยจังสิกินเบิด หลายแท้ มาเด้อพี่น้องเอฟซี มากินนำกัน ต่อนปลาหมึก หัวละพาหอมหอม มาเด้อจ้ะ เอฟซี กินข้าวเที่ยงแล้วบ่ มากินนำยายน้อยเด้อ โอ้ย ยายน้อยก็ได้ ขีดไม้ตะเข็บจังได้ล่ะ ขอบคุณเอฟซีเบิดทุกผู้ทุกคน ญาติพี่น้อง ลุงป้าน้าอา ที่เข้ามาเป็นกำลังแรงใจให้ยายน้อย มากดไลค์กดแชร์ให้ยายน้อย กดติดตามให้ยายน้อยเนาะค่ะเนาะ ยายน้อยขอขอบบุญขอบคุณเป็นอย่างสูงเลยจ้า ยายน้อยจะได้มีกำลังใจเฮ็ดคลิปต่อไปเนาะค่ะเนาะ พาพ่อใหญ่แม่ใหญ่มากินข้าวแซ่บๆ หานั่นเฮ็ดกิน หานี่เฮ็ดกินแซ่บๆ เห็ดหอม ก๋วยเตี๋ยวซื้อมาเด้อค่ะ บ่ได้เฮ็ดเอง กินแต่เครื่องหลายๆ เนาะค่ะเนาะ เส้นบ่ปานใด เครื่องเพิ่นหลาย เป็นคะน้ากรอบ คะน้าหวาน คะน้าต้นใหญ่ๆ ลูกชิ้นปลา ร้อน เหงื่อออก ซดน้ำร้อนๆ แล้วเหงื่อสัดออกเลย เริ่มร้อนแล้วนะ ขอโทษขออภัยเด้อพี่น้องป้องปายเอ้ย กินแล้วเลย แซ่บ เลือด พอแล้วจ้า อิ่มแล้วจ้ะ คลิปนี้ก็สิบ่ยาวเด้อจ้ะ พี่น้องป้องปายเบิดสุผู้สุคน คลิปนี้ก็จะเป็นคลิปสั้นๆ อิ่มแล้วจ้า ขอบคุณจ้า เอฟซีเบิดสุผู้สุคน พี่น้องป้องปายเนาะค่ะเนาะ ที่เข้ามาเป็นกำลังแรงใจให้ยายน้อย ยายน้อยจะได้มีกำลังใจเฮ็ดคลิปต่อไป เพื่อนๆ น้องใหม่กำลังเฮ็ด กำลังเริ่มต้นเฮ็ด กำลังก่อร่างสร้างโต สู้ๆ เด้อจ้ะเด้อ ยายน้อยเป็นกำลังใจให้สุผู้สุคนเด้อจ้ะ ยายน้อยเห็นคลิปผู้ใด ยายน้อยก็แวะไปให้กำลังใจ กดไลค์กดแชร์ กดติดตามให้เนาะค่ะเนาะ ขอบุญขอบคุณเบิดสุผู้สุคนจ้ะ สวัสดีจ้า อิ่มแล้วจ้า กินบ่เบิดดอก หลายโพด บ๊ายบาย